Hello friends, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছো, আমরাও সারা ভালা আছি। আপনাইনতে দেখতে পাররা আমিনা মম চ্যানেল। আর আইজকুর সকালকুর নাস্তা উস্তা সব অলরেডি শেষ করা শেষ অইয়া হুরুতা স্কুলো দিয়া এখন আমি মাদানকুর রান্দা রেডি করিয়ার। ইনো এখন আমি ডিম বানাইয়ার, দেখরাইন তেল দিছি, পিয়াজ দিছি দিয়া, তেল গরম অওয়ার পরে পিয়াজ দিছি দিয়া ভালা মতন লাড়াচাড়া করিয়া হারলে ইনো সামান্য লবণও দিছি, পিয়াজ অখন সফট অওয়ার লাগি গোল্ডেন কালার অইয়া হারলে ইনো আদা রসুনর পেস্ট দিছি 1 চামচ দিয়া, আর সামান্য হলদির গুঁড়া দিছি, হলদির গুঁড়া সামান্য দিছি, কিতা লাগি ডিমও তো আমি দিছিও আগে, এখন সামান্য দিছি আবার অনো। আর ইনো দেখতে পাররা টমেটো পিয়াজ আবার ব্লেন্ড করিয়া পিয়াজও রাখছি, টমেটো রাখছি দিয়া আবারও ভালা মতন লাড়াচাড়া করিয়া ঢাকনি দি গুড়িয়া দিলাইমু সফট অওয়ার লাগি। আবার ঢাকনি দি গুড়িয়া দিলে 2-3 মিনিট পরে আবার সফট অওয়ার লগে লগে মরচর গুঁড়া 1 চামচ দিছি, মানে পরিমাণ মতো মরিচ দিছি, দিয়া আবারও লাড়াচাড়া করিয়া ঢাকনি দি গুড়িয়া দিয়া আর বাদে আবারও পুরা সফট অওয়ার পরে ইনো ভালা মতন মশলা কষানির পরে ইনো বাখরর গুঁড়া দিলাইমু থুড়া। আর যদি আমার ভিডিও আইজকুর ভালা লাগে তে please like, share, comment করবা। আমার চ্যানেলো যেরা নতুন আইছো তারা সাবস্ক্রাইব করবা, আর যেরা করিলাইছো তারারে দিল থাকি শুক্রিয়া জানাই। আর ইনো এখন আমার পুরা অই গেছে, মশলা এগুন কষানি অই গেছে। এখন আমি জুলর পানি দিলাইছি। আর ডিম আমার ওলা জুল জুল খাইতে ভালা লাগে, পুরা হুকনা ভালা লাগে না, জুল জুল টাইপর ভালা লাগে। আর ইনো এখন আমি ডাইল বিরান করছি আর ডিম আইজকুর সিম্পল খানি। আর আমার চকুত খুব ডিস্টার্ব করার, কয়দিন থাকি ডাক্তার দেখানিত যাইতাম, আপনাইনতে ভিডিও দেখতে থাকউক্কা, আশা করি আপনাইনতর ভালা লাগবো। আর ইনো কুনু রেসিপি আপনাইনতরে হিকাই না, যেহেতু আমি ব্লগ দেই, ওটার লাগি ডেইলির ব্লগ আপনাইনতর লগে শেয়ার করি, কিলা কিতা, ও আপনাইনতর লগে রেসিপি আপনাইনতরে দিয়ার না জানি। আপনাইনতে তো বহুত সুন্দর সুন্দর করি রান্দা জানইন আপনাইনতে, আমি ওটার লাগি আমার একটা বেসিক রুটিন একটা আপনাইনতর লগে শেয়ার করি। আর ইনো দেখউক্কা, ইনো আমি জিরার গুঁড়া থুড়া দিয়া লাড়াচাড়া করিয়া আবার এখন আমি লামাইলিমু। আর আমার রান্দা বাড়া সব শেষ অই গেছে। আর আমরা আগর দিন ডাক্তার দেখানির লাগি অ্যাপয়েন্টমেন্ট লইয়া থইছি, এখন ডাক্তার দেখানিত যাইতাম। আর খাওয়া দাওয়া শেষ করিয়া এখন যাইমু। ও দেখরাইন এখন আমরার রান্দাও অই গেছে, ভাত খাইয়া আর এখন যাইমু। আর এখন অলরেডি আমরা আইও গেছি, ওদিন হুজাই নতুন বাজার ডাক্তার দেখাইতাম করি, বুঝছইন না নি? আর নতুন বাজারর ওভার ব্রিজর ই সাইডেদি বাক্কা কয়দিন থাকি আইছি না, আর আখতাও হঠাৎ আইছি, বাক্কা একটা দেখতে ওভার ব্রিজর সাইডেদি, উপর থাকি ও সাইড ইটা দেখতে বহুত ভালা লাগে। আর কই আপনাইনতর লগেও শেয়ার করি। আর ও দেখউক্কা, এখন আমরা আইও গেছি ডাক্তারর ঘরো। আর ইনো আইয়া পাই ডাক্তারর অলরেডি একজন হারাই দিছইন, মানে আমরার থুড়া লেট অই গেছে, তার লাগি বাদে আমরা অনো বওয়াত। আর ডাক্তারইন বহুত ভালা, বহুত ভালা, কিতা কইতাম, বহুত ভালা লাগে তান মাত কথা কইতে, আর বহুত সুন্দর করি মাতইন, বুঝাইয়াও দেইন ডাক্তারে। আর অলরেডি আমারও দেখা, আর হেনর দেখানি অইয়া আমারও দেখানি অই গেছে ডাক্তারে। দেখানির পরে আমারে কইছইন 20 মিনিট থাকার লাগি, আর ই চকুর ড্রপ দেওয়ার লাগি অনো বারে বইছি আমি, চকুর ড্রপ দিতাম। আরও মানুষ বইছইন, চকুর ড্রপ দিয়া দিয়া রাখছইন। আর আমারও 20 মিনিট পরে আবার ডাকিয়া ডাক্তার দেখাইয়া আমি এখন অলরেডি সব দেখানি শেষ অই গেছে। এখন আমি আর ফুয়াও দেখছইন নি দৌড় উঠিছইন, আমরা এখন যাইতাম গিয়া। আর কিতা কইতাম, ডাক্তার ঘরো ওলা ভিড়, মানে ফার্স্টে গেলে জাগা পাইছি না বইবার, ওলা ভিড় আছলা, বাদে আস্তে আস্তে কমছে। ইনো মেডিসিন লওয়াত আইছি, পুরা আধা ঘন্টার লাখান উবাইছি, মানে ওলা ভিড়। আর তাইন প্রেসক্রিপশন নিয়া তো নাম্বার হিসাবে দেইন তারারে। আর ইনো ও দেখরাইন একজন তানরে দেওয়ার পরে মরে দিতারি। আর এখন অনো বুঝাইয়া দিরা কিতা কিতা দে, কিলা খাওয়া, কিলা কিতা। আর ওলা সুন্দরে তারাও ফার্মেসির মাইনষে বহুত সুন্দর করি মাতইন। আর আমার ইটা অলরেডি শেষ অই গেছে, এখন আমার ফুয়া তো ডাক্তার দেখানি উখানি শেষ অই গেছে। আর ও দেখরাইন ইনো সাইডেদি দোকানও লাগছে, আর পানিপুরি আলা দেখছইন, এখন তাইন তো পানিপুরি না খাইলে অইতো না, পানিপুরি খাইতা না, আইজকু তাইন আলু চাট কিতা ওটা খাইতা। আর আমি কিন্তু কুনুদিনও পানিপুরি টানিপুরি ইতা খাই না, আমার পানিপুরি মানে ভালা লাগে না ইতা। আর আমার ফুয়াইন্তে খুব ভালা পাইন, তারা পানিপুরি দেখলেও অইছে, তারার খালি পানিপুরি লাগে। আর ও এখন পাপড় ভাঙ্গিয়া দিছইন পানিপুরি দিয়া, আর তাইন খাইছইন, কিন্তু খুব জাল, খাইয়া বাদে বহুত জাল লাগছে। আর পানিপুরির স্টল কুনুখানো খালি না, স্কুল ছুটি অইছে, স্কুলর স্টুডেন্ট ভর্তি সবখানো, বুঝছইন। ইনো বহুতখানো পানিপুরির স্টল লাগাইল, কিন্তু খালি নাই, সব বা খালি মানুষ, বুঝছইন না নি, স্কুল দিন ছুটি অইছে। আর আমরা এখন সবতা শেষ করিয়া আই গেছি, এখন আমরা বাড়িত আই যাইয়ার। আর অনো দেখরাইন আবারও রিটার্ন করছি হুজাই আইয়ার, হুজাই থাকি আই যাইয়ার। আর ইনো আমার ফুয়া কিতা কইছইন, তানরে লইয়া দিছি না করি, ওই দেখো সিটো বইরা না, তাইন খুব বাড়ি হাউকা কররা। আর কইলাম তে আর বউ তুমারে ভিডিও করি দেখাইমু, তাইন বাদে রাগ কররা। আর অলরেডি আমরার সবতা শেষ অই গেছে, এখন আর বাড়িত আইমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আশা করি আইজকুর ভিডিওটা ভালা লাগবো। যদি ভালা লাগে আবারও কই আর কমেন্ট করি আপনাইনতে কইবা।